지난 주말 라리가 30라운드가 펼쳐졌는데 레알이 졌습니다. 근데 바르셀로나가 무승부를 기록했네? 여기에 아틀레티코 마드리드가 극적으로 세비야에게 바리오스의 중거리 슈팅으로 2대1로 승리를 거두면서 승점 차가 조금 더 줄어들었다고 봐야 되겠죠. 물론 레알하고 바르셀로나의 승점 차는 더 벌어졌지만 밑에 있는 아틀레티코 마드리드가 위에하고 승점 차를 좀 줄여놨습니다. 그렇기 때문에 1위부터 3위가 라리가 우승 경쟁한다고 봐야 되겠고요. 또 한 가지는 바르셀로나, 레알 마드리드는 트래블을 노리고 있습니다. 트래블을 왜 이렇게 했지? 트래블을 노리고 있습니다. 네, 그렇기 때문에 전력이 분산될 수도 있죠. 경기 일정이 많기 때문에 체력적인 문제가 나올 수도 있습니다. 그런데 아틀레티코 마드리드는 챔피언스 리그에서 떨어졌고 코파델레이 결승 진출에 실패했죠. 그래서 전력을 라리가에만 집중할 수가 있어요. 이 점도 우승 경쟁이 치열한 이유 중에 하나가 될 것으로 보이고, 또 한 가지는 35라운드에 엘 클라시코가 있죠. 레알 마드리드하고 바르셀로나는 또 대결을 펼쳐야 됩니다. 근데 아틀레티코 마드리드는 어려운 숙제는 끝났어. 성적이 안 좋았더라도 숙제는 끝났어. 마드리드 더비 끝났고 엘 클라시코 끝났어. 그러니까 나머지 상대로 승리를 거두면서 압박한다면 역전할 수도 있겠다는 꿈을 꾸고 남은 일정을 소화해야 될 것으로 보입니다. 자, ATM 우승 가자! 레디꼬님께서 아틀레티코 마드리드 팬인가요? 네, 아틀레티코 마드리드 우승을 기원하는 댓글을 남겨주셨고요. 킹부님, 꾸레 형님 살 빠지신 것 같은데 나 살 빠졌어. 킹부님 오랜만에 왔구나. 저 계속 빠져 있어요. 104에서 80이니까 24kg 정도 빠졌습니다. 70kg대로 안 들어가서 문제지. 저 살 빠졌어요. 물론 그저께 결혼식 갔다 와서 결혼식장에서 뷔페, 나 요즘 왜 이렇게 뷔페가 좋냐. 아우 너무 맛있어. 꿔바로우 막 탕수육, 초밥, 육회. 네, 3그릇 먹는데 그날은 2그릇밖에 안 먹었거든요. 와이프 눈치가 좀 보여서 한 그릇은 덜 먹었는데, 여하튼 그거 먹으니까 바로 1kg가 찌대. 그러니까 내가 약간 고무줄 몸무게인가 봐. 먹으면 쭉 늘어났다가 또 몸 관리하면 쭉 줄어들고. 네, 지금 80kg 정도 나가고 있습니다. 오늘 아침에 잰 건 80.8kg예요. 제가 아프고 나서 아침에 몸무게 재고 아침 저녁으로 혈압을 잽니다. 혈압의 변동이라든가 몸무게의 변동을 계속 파악을 해야 되니까요. 그런 상황이니까 몸무게가 어떻게 변하는지는 제가 알고 있거든요. 이거 괜찮아요, 여러분. 여러분, 남자들은 몸무게 재고 이런 거 잘 안 해. 여성분들은 몸무게 자주 재지만 남성분들도 아침에 일어나서 그냥 침대 옆에 몸무게 그 기계, 체중 기계 세워놓고 그냥 한번 재세요. 그러면 자기가 하루에 몸무게 변화가 어떤지 알면 몸 관리해야 되겠다, 하지 말아야 되겠다, 이런 생각이 딱 들거든요. 이거 괜찮은 것 같아요. 네, 제가 매일 몸무게 재다 보니까 지금은 오늘은 몇 킬로니까 운동을 좀 더 빡세게 해야 되겠다, 좀 더 많이 걸어야 되겠다, 이런 생각이 들고 이 정도면 괜찮다, 오늘은 일을 많이 해야겠다. 왜냐하면 앉아서 일하니까 그런 게 좀 있습니다. 네, 오래오래 중계해 주세요. 감사합니다. 이동규님, 저번 주 라리가 빅3의 진정한 승리자는 꼬마네요. 네, 왜냐하면 이제 빅3 중에 꼬마만 승리를 거뒀으니까. 꼬마도 어려운 경기 했어요. 세비야 원정에서 진짜 어려웠습니다. 아구메에게 먼저 실점한 다음에, 그런 다음에 훌리안 알바레스가 PK로 동점골 기록하고, 그리고 막판에 바리오스의 중거리 슈팅으로 2대1로 승리 거뒀어요. 90분 동안 골을 넣지 못했는데 90분 이후에 골을 넣으면서 2대1로 승리를 거뒀습니다. 여기다가 그리즈만은, 저는 그 경기에서 그리즈만은 여전히 아쉬웠어요. 최근에 아틀레티코 마드리드 이야기를 좀 해보자면, 아틀레티코 마드리드, 이거 방송에 없는 내용인데 잠깐 해보자면, 아틀레티코 마드리드 헤타페전부터 최근 만족할 만한 성적이 아니었잖아요. 그렇잖아요. 챔피언스리그 마드리드 더비 16강 1차전 패배, 2차전 1대0으로 승리한 다음에 승부차기에서 2대4 패배, 그리고 코파델레이 준결승 2차전 바르셀로나전 0대1 패배, 지금 승리를 거두지 못하면서 쭉 왔단 말이에요. 그래서 세비야전이 매우 중요했어요. 그리고 세비야전도 1대1로 끝나는 분위기였습니다. 그래서 이거 1대1로 끝나면 아틀레티코 마드리드 사실상 우승 경쟁 못한다, 그런 생각 갖고 있었거든요. 근데 바리오스가 한 방을 보여줬어요. 바리오스의 그 한 방이
아틀레티코 마드리드의 우승에 대한 의지를 보여줬다고 생각합니다. 그 골은 매우 중요해요. 왜냐하면 다가오는 라리가 31라운드 봤을 때 제가 파악한 바에 의하면 아틀레티코 마드리드는 바야돌리드하고 화요일 새벽에 펼쳐집니다. 경기가. 뭐 바르셀로나, 레알 마드리드는 또 챔피언스리그 경기를 치러야 되니까 네, 주말에 펼쳐지는 반면에 아틀레티코 마드리드는 우리나라 시간으로 화요일 새벽에 펼쳐져요. 그럼 이제 시간이 있다는 거죠. 시간이 있기 때문에 준비할 수 있다는 거죠. 팀을 추스릴 수 있다는 겁니다. 사실 아틀레티코 마드리드도 아니 이거 주중에 얻어맞고 주말에 얻어맞고 주중에 얻어맞고 주말에 얻어맞고 막 이러다 보니까 정신없이 경기가 전개됐어요. 그러니까 시메오네 감독 입장에서도 동기부여를 굉장히 잘하는 감독이고 그리고 이 경기에서 용병술도 굉장히 빛나긴 했지만 그렇다 할지라도 팀을 더 추스릴 수 있는 시간이 있다는 건 아틀레티코 마드리드에게는 플러스 요소다. 그렇게 말씀드릴 수가 있겠습니다. 자, 아틀레티코 마드리드 이야기는 굳이 할 필요가 없는데 왜 했는지 모르겠어요. 네. 자, 그러면 본격적으로 네, 이야기를 시작해 볼까 합니다, 여러분. 오늘은 라리가 두 경기를 돌아볼 겁니다. 현재 1위 경쟁을 빡세게 치르고 있는 두 팀이죠. 레알 마드리드, 바르셀로나입니다. 현재 1위는 바르셀로나고요. 2위가 레알 마드리드입니다. 레알 마드리드 경기부터 살펴볼게요. 레알 마드리드가 발렌시아랑 대결을 펼쳤습니다. 예전 같으면 정말 빅매치였는데 발렌시아가 빅4였잖아. 라리가 우승하고 막 그랬잖아. 베니테스 감독 밑에서. 그때는 진짜 레알하고 발렌시아 붙으면 이건 빅매치 오고 빅매치였어요. 말이 이상하다. 빅매치 오고 빅매치였습니다. 그런데 지금 발렌시아가 16위니까요. 레알 마드리드 팬들은 아마 홈에서 발렌시아를 상대로 승리하지 않을까 생각을 했을 거라고 생각합니다. 저도 그렇게 생각을 했습니다. 왜냐하면 레알 마드리드는 발렌시아와 라리가 홈 16경기에서 11승 5무로 패배가 없었습니다. 그래서 이 경기도 자연스럽게 승리하지 않을까 그런 생각이 있었는데 이 경기에서 발렌시아가 2대1로 승리를 거뒀습니다. 즉 발렌시아는 17년 만에 레알 마드리드 원정에서 승리를 거뒀습니다. 제가 이 경기 보면서 좀 놀랬던 건 첫 번째는 디아카비였어요. 디아카비가 헤더로서 선제골을 넣거든요. 그러면서 발렌시아가 앞서 나가는 모습이 있었고 두 번째는 비니시우스였습니다. 비니시우스가 PK를 놓치는 장면이 있었어요. 하지만은 비니시우스가 후반전에 주드 벨링엄이 백헤딩한 거를 발을 갖다 대면서 동점골을 기록합니다. 그래서 1대1을 맞췄고요. 그리고 나서 레알 마드리드가 승리하지 않을까라는 생각이 있었는데 결국 선수 교체를 통해서 변화를 꾀한 발렌시아가 교체 투입된 라파미르가 올려주고 교체 투입된 우고 드로가 헤더로서 마무리 지으면서 이 경기는 발렌시아의 2대1 승리로 마무리가 됐습니다. 지금 보시는 바와 같이 매치 도미넌스를 보면 이 경기는 레알 마드리드가 승리를 거뒀어야 되는 경기예요. 매치 도미넌스 보면은 레알 마드리드가 월등히 앞서 있습니다. 그런데 결정력에서 아쉬움이 있었고 비니시우스의 활약이 좀 아쉬웠죠. 그리고 레알 마드리드 최근 수비 쪽에서 문제가 좀 나오고 있어요. 물론 레알 마드리드는 수비 쪽에 부상이 많기 때문에 당연히 문제가 발생할 수 있다고 저는 생각을 합니다. 그렇다 할지라도 레알 마드리드가 최근 실점을 계속하고 있다는 건 아쉬움이 남을 수밖에 없습니다. 레알 마드리드 선발 명단부터 다시 얘기해 드릴게요. 네, 크루토아하고 루니 골키퍼가 문제가 있다 보니까 19살의 프란 곤살레스 골키퍼가 선발 출전했고요. 이 경기가 라리가 데뷔전이었습니다. 자, 그리고 센터백 라인에 추아메니가 들어왔고 여기다가 공격 쪽에서 비니시우스하고 음바페가 투톱으로 나오긴 했지만 미드필드 라인 보더라도 발베르데하고 모드리치가 동시에 나오면서 공격 전개에 신경을 많이 쓴 게 또 느껴지기도 했습니다. 반면에 저는 발렌시아 코르베란 감독이 임명됐을 때 발렌시아 잔류할 거라는 이야기를 굉장히 많이 했거든요. 괜찮아요. 코르베란 감독이 포메이션을 다양하게 가져가면서 성적을 얻을 줄 아는 모습을 보여주고 있습니다. 이 경기에서는 5-4-1 포메이션으로 나왔는데요. 이제 바스케스하고 에런스를 좌우에 두면서 결국 상대의 빠른 공격수를 막고자 노력을 했고요. 그리고 공격을 전개할 때는 왼쪽에 플레이메이킹 능력이 뛰어난 알메이다, 오른쪽에 침투 능력이 뛰어난 디에고 로페스를 배치를 했습니다. 최전방에는 사디크가 나왔죠.
레알 마드리드가 지금 선발 라인업 구성한 걸 봤을 때는 이 경기 빠르게 승부를 결정짓고 그리고 아스날전을 준비할 생각이었구나 그런 생각이 있었는데 결과는 달랐습니다. 레알 마드리드 경기 중 포메이션 변화를 좀 볼게요. 자 보면은 7번 왼쪽에 많이 빠져 있었어요. 그러니까 비니시우스는 왼쪽에서 솔로 플레이를 했고요. 최전방의 음바페가 중앙과 왼쪽 오고 가면서 득점 찬스를 맞이하고자 노력을 했고 음바페는 이 경기에서 컨디션이 굉장히 좋아 보였습니다. 그리고 오른쪽에 브라임 디아스하고 루카스 바스케스가 딱 붙어있는 모습이 있는데 두 선수가 연동에 들어가면서 공격 전개를 많이 했죠. 그리고 중앙 쪽에서 모드리치와 주드 벨링엄이 최전방을 보좌하는 역할을 많이 했습니다. 개인적으로 발베르데는 미드필더 라인에서 모드리치하고 같이 나왔는데 저는 발베르데가 오른쪽에 있을 때 더 위력적이라고 생각하거든요. 물론 왼쪽에 있을 때도 굉장히 잘해줬고요. 발베르데는 후반전에는 라이트백으로 뛰는 모습도 있었습니다. 자, 경기를 보면서 느끼는 건데 비니시우스가 전반전에 부진했어요. 그러니까 비니시우스가 왼쪽 측면에서 제 역할을 못했다는 느낌이 듭니다. 그러다 보니까 공격 전개가 원활하게 이루어지진 않았다는 느낌이 좀 들었어요. 결국 비니시우스의 솔로 플레이가 힘을 발휘해야지만 상대 수비가 흔들리고 그 틈을 음바페라든가 다른 공격수들이 들어오면서 마무리 짓는다는 생각이 있는데 비니시우스가 생각보다는 좀 부진했고요. 여기에 비니시우스가 PK를 놓치는 장면이 있었어요. 마드리드 더비에서도 그랬었는데 이게 저는 음바페가 PK를 처리해야 된다고 생각을 합니다. 음바페 괜찮았어요. 주홍님. 음바페는 골을 넣지 못했을 뿐이지 슈팅 타이밍 잡는 부분이라든가 슈팅의 정확도라든가 다 나쁘지 않았습니다. 다만 상대 골키퍼 마마르다시빌리가 너무나 잘했기 때문에 음바페가 골을 넣는 데는 실패를 했거든요. 그리고 음바페가 PK를 처리하지 않고 비니시우스가 처리했는데 저는 이것도 음바페에게 처리하게끔 해야 된다고 생각해요. 왜냐하면 음바페는 지금 22골로 레반도프스키하고 피치치 경쟁을 하고 있잖아요. 그러면 음바페에게 약간 몰아주기를 하는 것이 낫지 않을까? 거기다가 마드리드 더비 승부차기에서 비니시우스가 그 전에 PK에서 비니시우스가 안 좋은 장면이 있었으니까 그렇다면은 차라리 음바페에게 맡기지. 물론 결과론적인 얘기이기도 합니다. 왜냐하면 아틀레티코 마드리드는 훌리안 알바레스가 처리했는데 또 성공하는 모습이 있었으니까 비니시우스가 성공했다면 이런 얘기 안 하겠죠. 비니시우스가 PK 처리할 때 마마르다시빌리가 신경전으로 50유로 내기 걸래? 뭐 이런 식으로 했다고 하죠. 그래서 마마르다시빌리가 자기가 막았다고 50유로 내놓으라고 막 이런 인터뷰를 하기도 했는데 여하튼 비니시우스가 PK 놓친 게 굉장히 뼈아프다 이렇게 얘기할 수가 있겠습니다. 물론 안첼로티 감독은 후반전 막판까지 선수 교체를 통해서 분위기를 계속해서 끌어올리고자 노력을 했고요. 그러다 보니까 호드리고 카마빈가 엔드릭 알라바 귤러 등이 투입이 됐는데 포메이션 보더라도 발베르데가 라이트백으로 내려오고 알라바가 레프트백으로 들어가고 길러 같은 경우에도 오른쪽 측면보다는 중앙 쪽에서 뛰는 경우가 많았으니까요. 그만큼 공격적으로 경기에 임했다고 보면 되겠습니다. 여기에 비해서 코르베난 감독 같은 경우에는 4-2-3-1 포메이션을 유지했는데 상당히 재미난 게 경기를 봐도 느껴져요. 사디크 선수 발렌시아의 12번 원톱이죠. 느립니다. 사디크 선수가 볼을 갖고 앞으로 치고 들어가기가 쉽지 않아요. 그런데 발렌시아는 이 경기 5-4-1 바탕으로 해서 역습 위주로 공격을 전개했잖아요. 그러다 보니까 결국 측면에 있는 디에고 로페스 선수가 전방으로 가면서 계속해서 역습을 주도하는 모습이었고 그리고 사디크가 연결고리 역할을 할 때 실질적으로 경기를 푸는 역할은 10번의 알메이다가 있습니다. 그러다 보니까 사디크보다도 디에고 로페스, 알메이다가 더 높은 곳에서 플레이를 했고요. 5-4-1이다 보니까 좌우 윙백들이 공격 전개할 때는 적극적으로 올라왔습니다. 그리고 중앙 쪽에서 경쟁을 하기 위해서 중앙 쪽에서 하비게라라든가 바레네체아가 굉장히 많이 뛰는 모습을 보여주기도 했습니다. 발렌시아 잘했어요. 물론 마마르다시빌리가 엄청나게 선방하긴 했지만 그래도 발렌시아 잘 버텨냈습니다. 그리고 운도 따랐습니다. 사실 자책골이 나올 뻔한 장면도 있었죠. 그럼에도 불구하고 옵사이드가 판정이 나면서 자책골도 취소가 됐으니까요. 그런 측면에서 봤을 때는 발렌시아는 운도 많이 따랐다고 봐도
되겠죠? 야, 음바페 몰아주기 하면은 비니시우스가 가만 안 있을 듯 이런 얘기 하는데 지금은 음바페에게 좀 몰아줘야 되지 않을까? 음바페가 결정력이 가장 좋고 컨디션이 가장 좋잖아. 그거 생각하면은 음바페에게 밀어줘도 될 것 같은데 이건 그냥 제 생각입니다, 여러분. 근데 그러지 못했으니까요. 크루토아가 부상이라서 관중석에 있었습니다, 킹북님. 근데 아스날전은 출전할 수 있다고 해요. 그러니까 아스날전에는 돌아올 것 같습니다. 자, 이 경기 기록을 보면은 이 경기 기록 봤을 때 레알 마드리드가 져서는 안 되죠. 점유율이 65%고 XG 값이 3.47이야. XG 값이 3.47인데 한 골밖에 못 넣었어요. 반면에 발렌시아는 0.78인데 두 골 넣었고요. 레알 마드리드가 슈팅을 21개 했습니다. 그리고 유효 슈팅을 9개 했고요. 반면에 발렌시아는 전체 슈팅이 10개라고 할지라도 유효 슈팅이 2개밖에 안 돼. 근데 유효 슈팅 2개가 골이에요. 그럼 발렌시아는 효율성이 굉장히 높았다고 보면 됩니다. 모든 기록에서 레알 마드리드가 앞서 있음에도 불구하고 레알 마드리드가 발렌시아에게 1대2로 패배했다고 보면 되겠고요. 여기서 눈여겨볼 부분은 오프사이드 6개예요. 그러니까 레알 마드리드가 오프사이드를 굉장히 많이 했습니다. 전환 속도가 빠른 가운데 음바페가 뒷공간으로 들어간 장면이 많았거든요. 제가 여기서 오프사이드 6개를 말씀드리는 이유는 음바페 얘기할 때 오프사이드를 다시 얘기할 거기 때문에 그렇습니다. 자, 선수들의 활약을 좀 볼게요. 일단 비니시우스입니다. 저는 이 경기 비니시우스 부진했다고 말씀을 드렸는데 그렇게 생각을 하고요. 이 경기에서 77분 뛰었고요. 한 골을 넣긴 했습니다. 한 골을 넣긴 했는데 PK를 한 번 실축했고요. 슈팅 4개 했는데 슈팅 4개 모두 유효 슈팅이긴 했어요. 기회 창출도 한 번 하긴 했는데 비니시우스 하면 드리블이잖아요. 드리블로서 상대 수비를 흔들어 놔야 되는데 이 드리블 돌파가 효과가 없었습니다. 공식 기록이 맞는지는 모르겠지만 풋몸에서는 드리블 성공이 0회라고 하더라고요. 그리고 왼쪽에서 드리블 돌파가 안 되면 결국 중앙 쪽으로 연결이 안 돼요. 그럼 비니시우스를 이용한 왼쪽 공격이 힘을 발휘하지 못하게 됩니다. 그러다 보니까 비니시우스를 활용한 공격이 힘을 발휘하지 못하고 레알 마드리드의 공격력은 반감되는 상황이 있었죠. 비니시우스가 올 시즌 42경기에서 19골 14개의 도움을 기록했습니다. 올 시즌 활약도 나쁘지 않죠. 공식 경기에서 19골 14개의 도움을 했으니까요. 라리가 24경기에서 11골 7개의 도움을 했어요. 그럼에도 불구하고 여러분 2025년 들어서 기억나는 비니시우스의 골이 있나요? 이 경기 원터치로 마무리 지은 거? 2025년 들어서 리그에서 3골 넣었어요. 공식 경기 3골입니다. 그러니까 비니시우스는 경기에 미치는 영향력도 높여줘야 되고 골도 많이 기록할 필요성이 있어요. 지금 골이 음바페에게 좀 쏠리는 경향이 있거든요. 그러니까 음바페에 대한 의존도가 높아진다는 얘기입니다. 음바페가 잘하는 건 좋죠. 음바페에게 기회를 많이 만드는 건 좋죠. 근데 음바페가 잘하는 만큼 비니시우스도 잘해야 된다는 얘기예요. 그러니까 비니시우스가 2025년 들어서 골수가 너무 적다는 얘기입니다. 그런 측면에서는 비니시우스가 조금 더 발전할 필요성이 있다. 이게 제 생각입니다. 자, 음바페 기록 볼게요. 음바페는 이 경기에서 90분 풀타임인데 골은 넣지 못했지만 슈팅을 6개나 했습니다. 그리고 기회 창출 2번 했고 드리블 성공도 2번이나 됩니다. 패스 성공률은 74%인데 저는 공격수는 70% 넘어가면 뭐라고 잘 안 해요. 공격수들은 상대 수비의 압박이라든가 수비를 견뎌내면서 패스를 해야 되니까. 음바페는 몸돌림 자체가 되게 가벼워 보였고 슈팅도 위력적인 슈팅이 많았습니다. 슈팅 타이밍도 굉장히 빨랐고요. 그런데 결정이 되지 않는 모습이 있었어요. 이건 마마르다시빌리 골키퍼의 선방이 좋았기 때문이기도 하지만 음바페가 조금 더 결정력을 보여줬으면 어땠을까. 사실 슈팅 대비 득점력이 엄청 높다고 얘기하기엔 또 그렇거든요. 그런 부분이 좀 아쉬웠고 그럼에도 불구하고 제가 음바페 활약이 좋았다는 건 페널티킥 획득을 음바페가 했죠. 음바페가 결국 페널티킥을 얻어냈고 그리고 아쉬움은 저는 오프사이드 3번에 있어요. 레알 마드리드가 오프사이드 6번 기록했는데 오프사이드 3번을 음바페가 기록했습니다. 그리고 이번에 한 번은 자책골이 취소되는 오프사이드였죠. 여러분 자책골은 누가 넣었게 해요? 그렇습니다. 디아카비가 넣었습니다.
다음 디아카비 기록을 좀 보면 디아카비는 수비 쪽에서 굉장히 많이 뛰었고요. 공격을 전개할 때도 위로 올라오면서 도움을 많이 줬습니다. 그리고 디아카비가 공격 쪽에서 슈팅도 날카로운 모습을 보여줬고 골도 기록했습니다. 이 경기에서 90분 출전해서 한 골, 슈팅 2개, 유효슈팅 1번, 그리고 패스를 73%. 수비수가 패스 성공률이 73%면 이거 낮은 거예요. 그러니까 레알 마드리드의 전진 압박이 뛰어나다고 할지라도 이 패스 성공률은 많이 떨어졌고요. 네, 걷어내기 7회, 헤딩 클리어 4회, 가로채기 1회를 기록했습니다. 저 솔직하게 얘기해서 이 경기 보고 있는데 디아카비가 골 넣었을 때 눈을 비볐어요. 내가 잘못 본 거 아닌가? 디아카비 골이 맞는가? 근데 디아카비 골이 맞았습니다. 네, 그리고 디아카비가 자책골을 넣었을 때 그렇지 이 자식 그랬는데 음바페가 옵사이드였죠. 이 경기 자칫 잘못하면 디아카비 쇼로 끝날 뻔한 경기였습니다. 디아카비 입장에서는 운이 따랐다고 할 수가 있고요. 근데 제가 기록을 찾아보니까 디아카비가 올 시즌 전반기 무릎 부상으로 고생하다 보니까 많은 경기는 나오지 못했는데 이 경기 전에 23라운드 레가네스전에서 골맛을 봤더라고요. 올 시즌 이 골이 두 번째 골입니다. 영주형이 디아카비 수비는 무시할 만한 행. 야, 내가 디아카비 수비를 무시한 게 아니라 디아카비가 잘 못했어. 발렌시아 팬 여러분 댓글 좀 달아주세요. 사실 디아카비 수비 불안했잖아요. 키만 컸지 수비 잘 못했잖아요. 그런데 이 경기에서 골을 넣었다는 거죠. 그 점이 놀랍다는 얘기입니다. 네, 디아카비가 골을 넣으면서 승리에 일조했다 이렇게 얘기할 수 있겠고요. 코르베란 감독이 저는 3백 쓴 것도 성공했다고 봐요. 그러니까 레알 마드리드 같은 경우에는 공격적으로 나갈 때 공격수 숫자가 늘어나면서 하프 스페이스 공략을 잘하거든요. 차라리 최후방에 수비 5명 둬서 공간을 최대한 안 주는 것도 효과를 봤다고 저는 생각을 합니다. 자, 그리고 프란 곤살레스 골키퍼 이야기로 넘어가야 되겠죠. 프란 곤살레스 골키퍼가 선발로 출전한 것 자체가 좀 깜짝 선발 같았어요. 이 경기에서 19세 285일의 나이에 라리가 데뷔전을 치렀습니다. 21세기 들어서 라리가에서 16번째로 어린 골키퍼라고 하고요. 그리고 9900 시즌 카시아스가 18세 115일의 나이에 데뷔한 이래 가장 어린 나이에 데뷔한 골키퍼라고 하더라고요. 이 경기 20분 출전해서 2골 실점했고요. 선방은 없습니다. 그게 좀 아쉬워요. 저는 이 19세의 골키퍼가 신장도 199cm인데 그래서 플레이 자체가 크루토하고 좀 비교가 되고 막 그러던데 선방 한 차례 했다면 이 골키퍼가 발전하는 데 더 도움이 되지 않았을까. 오히려 이 골키퍼 이 경기를 통해서 선방이 없다 보니까 발전 속도가 좀 더뎌지지 않을까 그런 걱정은 좀 있습니다. 그리고 또 한 가지 프란 골키퍼에 비해서 반대편에 있는 마마르다시빌리 골키퍼가 너무 잘했어요. 여러분 마마르다시빌리 골키퍼는 발렌시아의 소신이긴 한데 지난 여름에 리버풀로 이적했죠. 그리고 나서 발렌시아로 다시 임대 온 겁니다. 그리고 나서 올 시즌 발렌시아에서 계속 활약을 하고 있는데 이 경기에서 PK 한번 막아냈죠. 선방 8개입니다. 프란 골키퍼 입장에서는 상대를 잘못 만났다는 느낌도 좀 듭니다. 그리고 크루토아 골키퍼가 얼마나 잘했는지 다시 한번 느껴지는 장면들도 있었어요. 사실 레알 마드리드 수비 저는 올 시즌 전체적으로 불안하다고 봐요. 지난 시즌에 비해서. 그리고 레알 마드리드의 지금의 모습은 공수 밸런스를 생각했을 때 무게중심이 공격 쪽에 있다고 생각합니다. 그리고 최근 레알 마드리드 7경기 연속 실점인가? 8경기 연속 실점인가? 그 정도로 실점이 많아요. 뭐 제가 여러 군데에서 얘기했지만 레알 마드리드는 수비 쪽에 부상이 많다. 레알 마드리드는 수비 쪽에 부상이 많은 그 상황에서 골키퍼 부상도 따랐던 경기가 있었고요. 그리고 또 한 가지는 경기 일정이 너무나 빡빡하다. 그러다 보니까 수비 쪽에 문제가 발생할 수밖에 없는 상황이 나온 것 아닌가 그런 생각이 좀 들긴 한데 레알 마드리드 입장에서는 공수 밸런스를 최대한 맞춰야 됩니다. 레알 마드리드는 지금부터가 매우 중요하거든요. 이제 다가오는 주중에 아스날하고 챔피언스리그 8강 1차전 펼쳐지고 주말에 또 라리가를 펼쳐야 되니까요.
레알 마드리드는 코파델라의 결승전도 진출했기 때문에 다시 한번 팀을 좀 재정비하면서 팀의 전력을 끌어올릴 필요성이 있지 않나 그런 생각이 좀 듭니다. 자, 그리고 레알 마드리드 PK 실축 얘기를 좀 해야 될 것 같아요. 네, 비니시우스가 PK 실축했는데 이것이 레알 마드리드가 공식 경기에서 올 시즌 기록한 5번째 PK 실축이라고 해요. 올 시즌 레알 마드리드는 공식 경기에서 16번 PK를 얻어냈고요. 그 중에 11번 성공시켰습니다. 그런데 5번이나 놓친 거는 2013-14 시즌 이후 한 시즌에 가장 많이 놓친 기록이라고 하더라고요. 제가 보기엔 비니시우스가 아니라 음바페가 차게 해야 될 것 같습니다. 이 골이 들어갔다면, 정말 이 골이 들어갔다면 레알 마드리드가 승리하지 않았을까요? 뭐 축구에서 이프는 필요 없지만 그런 생각이 좀 듭니다. 자, 그리고 비니시우스 이야기 좀 할게요. 비니시우스가 발렌시아에 매우 강합니다. 발렌시아 상대로 13경기에서 9골을 넣었습니다. 비니시우스 기록 보면은 오사수나 상대로 12골 넣었고 바르셀로나 상대로 10골 넣었는데 공식 경기에서 그래요. 바르셀로나 상대로 해트트릭 하기도 했었죠. 자, 그런데 발렌시아 상대로도 13경기에서 9골을 넣었으니까 엄청나게 강하다 이런 이야기를 할 수가 있겠죠. 물론 이번 경기에서는 전체적인 활약이 미비했고 부진했고 실망스러웠습니다. 근데 여러분 기억하시나요? 비니시우스가 발렌시아 원정 경기 갔을 때 발렌시아 팬들 중에서 일부가 인종차별 발언을 했잖아요. 그 다음에 발렌시아 만나면 전투력이 올라가는 비니시우스였거든요. 근데 이 경기는 좀 아쉬움이 있었어요. 반면에 레알 마드리드 상대로 발렌시아의 우고드로 선수가 매우 강합니다. 우고드로 선수가 레알 마드리드 상대로 8경기에서 5골 넣었어요. 여러분 기억하실지 모르겠지만 우고드로는 레알 마드리드 출신입니다. 레알 마드리드에서 발렌시아로 넘어갔는데 친정팀 상대로 매우 강한 면모를 보여주고 있다. 이렇게 얘기할 수가 있겠고요. 비니시우스도 그렇고 우고드로도 그렇고 이 경기에서 각각 골을 넣었습니다. 우고드로가 레알 마드리드 상대로 전반기에도 골을 넣고 후반기에도 골을 넣었죠. 이게 발렌시아 역사상 3번째 선수라고 하나? 네, 우고드로는 정말 레알 마드리드의 강한 모습을 좀 보여주고 있습니다. 자, 여기까지 레알 마드리드하고 발렌시아 경기 이야기를 나눴는데 솔직히 레알 마드리드 이 경기 패배하면 안 되는 거였어요. 근데 패배를 당한 건 어쩔 수 없는 상황이고 그러면 그 다음에 펼쳐지는 바르셀로나가 베티스를 잡았어야 되는데 잡지 못했습니다. 네, 바르셀로나 베티스하고 또 무승부를 거둬요. 그런 모습이 나왔죠. 조지아 은근 좋은 선수가 많네. 바쿠도 있고 후유차도 있고 발렌시아 키퍼 마마르다시빌리도 있고 네, 마마르다시빌리 보니까 조지아 생각이 났나 봅니다. 네, 카시아스 되게 오랜만에 듣는다고. 이케르 카시아스가 그런 거 있어요. 카시아스가 혜성처럼 등장했죠. 그리고 오랜 기간 레알 마드리드 골문을 지켰고 스페인 대표팀 골문도 지켰습니다. 뭐 레알 마드리드는 그렇다 치더라도 스페인 대표팀에서는 정말 오랜 기간 골문을 지키다 보니까 뭐 바이데스를 비롯해서 몇몇 골키퍼는 기회를 잡지 못했었죠. 카시아스 때문에 카니자레스도 기회를 잡지 못했던 것으로 기억을 하는데 물론 이제 카시아스 전에는 카니자레스가 맞죠. 야, 우고드로도 아데바요로 세레머니 한번 해보자고? 야, 큰일 나. 우고드로가 아데바요로 세레머니 하면 큰일 나. 네, 추억님, 바르셀로나 솔직히 비기면 안 됐어요. 맞습니다. 바르셀로나도 베티스 상대로 승리를 거뒀어야 되는 거죠. 네, 2002년도 월드컵 스페인 국대였던 카시아스. 2002년도에 스페인 대표팀 넘버원 골키퍼는 카니사레스였어요. 근데 카니사레스가 월드컵 직전에 욕실에서 화장하다가 화장품을 떨어뜨렸나? 향수를 떨어뜨렸나? 발등에 떨어뜨렸나 그래요. 아니면 그걸 밟았나? 그래서 발부상을 입어요. 그래서 카니사레스가 대표팀에서 낙마합니다. 그러면서 카시아스가 넘버원 골키퍼로 올라오죠. 또영주의 저주로 비김. 사왕근모님께서 아니야, 그건 아니야, 절대 아니야, 아니야, 난 저주를 한 적이 없어.
킹북님 정대바이오루 우대바이오루 아니야 난 아데바이오루 세레머니 하지 말라고 했어. 정성원 그 세레머니 좀 이상했어. 카시아스 추천한 게 하필 히딩크라고. 네. 히딩크 감독이 사실 2002 월드컵 전에는 내리막길이었어요. 근데 2002 월드컵에서 한국을 4강으로 올리면서 다시 한번 분위기 반전해서 오르막길로 가게 된 거죠. 솔직하게 얘기해서 저는 그렇게 생각해요. 거스 히딩크 감독에게도 2002 한일 월드컵에게도 모두 도움이 됐다. 그러니까 뭐 일석삼조? 한국 대표팀 4강 가서 좋고, 거스 히딩크 감독 다시 명성 찾아서 좋고, 그리고 한일 월드컵 나름대로 흥행해서 좋고, 그런 생각이 좀 듭니다. 최근에 리디거 재계약한다는 얘기가 있죠. 근데 레알 마드리드는 30대 이상들에게는 1년 재계약이 뭐 룰과 같았죠. 근데 리디거에게는 2년 재계약한다는 얘기가 있습니다. 그게 어떻게 될지는 좀 봐야 될 것 같아요. 리디거가 2006년도까지 계약이 돼 있는데 리디거 잘하고 있으니까요. 리디거도 철인 중에 한 명이죠. 네, 그 정도로 거의 매 경기 뛰고 있으니까 뭐 어쩔 수 없죠. 밀리탕 부상에 뭐 알라바 부상당했다 돌아왔고, 그리고 지금 라울 아센시오하고 호흡도 맞추고 초아메니하고 호흡도 맞추고 그러다 보니까 리디거도 미친 듯이 뛰고 있다 보니 리디거 재계약 얘기가 나오고 있는데 저는 괜찮다고 생각을 합니다. 바르셀로나 덴벨레 영입할 듯. 아니라고. 덴벨레 영입 안 해. 네, 덴벨레가 파리 생제르맹에서 미친 활약을 펼치고 있습니다. 근데 나는 그냥 정이 안 가, 덴벨레한텐. 솔직하게 얘기해서 바르셀로나가 바르토메오 시절에 영입한 1억짜리 선수들 3명 있잖아요. 쿠댕그. 솔직히 덴벨레보다 쿠티뉴가 더 못했지. 그럼 덴벨레보다 쿠티뉴에 대한 비판을 더 많이 해야 되는데 쿠티뉴 얘기는 별로 안 하는 것 같아. 그냥 덴벨레 얘기를 많이 해. 솔직히 덴벨레보다 그리즈만 얘기를 더 많이 해야 될 텐데. 왜냐면 그리즈만은 아틀레티코 마드리드 가서 또 잘했잖아. 그리고 아틀레티코 마드리드는 실질적인 라이벌이잖아. 근데 그리즈만 얘기보다도 덴벨레 얘기를 더 많이 해요. 그냥 미안한데 이거 축구 해설위원이 이런 얘기하면 안 되지만 정이 안 가. 물론 일본에서 사고 때문에 그런가? 부상이 잦아서 그런가? 그냥 정이 안 갑니다. 덴벨레는. 많은 분들이 파리 생제르맹 올 시즌 뭐 리그 우승 빨리 확정지었고, 덴벨레 2025년 들어서 미친 듯이 골 넣고 있고, 덴벨레 최전방 스트라이커로서 성공 가도를 달리고 있다. 덴벨레 재영입해야 되는 거 아니냐, 이런 얘기 하시는데 굳이? 저는 그런 생각이 듭니다. 저만 그런가요? 저만 덴벨레 정이 안 가나? 지금 파리 생제르맹 팬들은 덴벨레 좋아할 수밖에 없죠. 그런데 바르셀로나 다른 팬들도 덴벨레 정이 안 갈걸요? 한국의 파우스님 감사합니다. 안녕하세요 형님. 안토니도 잘하고 바르셀로나가 이겼으면 기뻤을 텐데 아쉽고 유감입니다. 최근 맨더비 중 어제 비겨서 너무 아쉽네요. 야, 어제는 맨체스터가 매우 잘했었는데 세모발 삼형제가 결정력 좋았다면 결과가 달라졌을 것 같아요. 그래도 지지 않아 작은 미소 지어봅니다. 바르셀로나 챔스 4강 갑시다. 감사합니다. 네, 맨유 유로파 우승 기원하도록 하겠습니다. 아틀레틱 클루브라든가 토트넘이라든가 프랑크푸르트를 넘어야 되겠지만요. 아니 근데 맨도님께서 덴벨레 발롱이면 진짜 점점점 그랬는데 파리 생제르맹이 챔피언스리그 우승하면 덴벨레가 발롱도르 탈 것 같아요. 네. 아니 파리 생제르맹이 챔피언스리그 우승 못하리라는 법이 없잖아. 지금 이 순간 경기력이 매우 좋잖아. 그리고 8강 대진 봤을 때 아스톤 빌라 넘었으면 그 다음이 문제긴 해. 아스날과 레알 마드리드 승자와 붙으니까. 물론 제가 아스톤 빌라를 무시하는 건 아닌데 지금 파리 생제르맹의 경기력을 보면 4강에는 파리가 갈 가능성이 더 커 보이기도 하거든요. 한국의 파워스님께서 마운트 정이 안 간다고. 마운트 정 가는 메뉴 팬 없을 겁니다. 근데 파리가 챔피언스리그 우승할 수 있으려나?
그게 의문점이죠. 지금 우승한다면 이런 가정을 했기 때문에 덴벨레 그 발롱도르 얘기를 했던 것이고요. 덴벨레는 바르셀로나 팬 아니어도 비호감이라고. 네, 조우준님께서 저랑 같은 생각을 갖고 있습니다. 맨더비 너무 노잼이었음. 0대0으로 무승부를 거둔 경기죠. 세모바이들이 어디 감? 네, 세모바이들이 어디 가겠어요. 지금 선발로 뛰고 있고 막 그런데. 네. 댐은 차비가 핵심으로 보고 잡았는데 배신한 게 레전드임. 저도 저 부분이 좀 마음이 아파요. 차비가 댐이 주전으로 자리 잡는데 공을 많이 들였거든요. 그리고 부상이 잦았던 선수가 결국은 부상 없이 소화할 수 있는데 공을 많이 들였거든요. 근데 결국은 파리 생제르맹으로 떠나갔으니까요. 배신감 느낄 수 있죠. 야, 메뉴 할 수 있음. 이건 유로파리그 우승 얘기하는 것 같습니다. 네, 레디꼬님께서 저도요 이렇게 얘기하는 건 제가 봤을 때는 댐이 비호감이다 이 얘기를 호응하는 것 같고요. 그래, 깜노에서 3보 1배 해야 된다. 108배를 해야 돼. 108배를. 허접리그 양악이랑 챔스 딸깍이랑 발롱. 근데 파리 생제르맹 우승하면 발롱은 덴벨레가 가져가겠죠. 8강 진출팀 중에서 도르트문트랑 아스톤빌라가 가장 약체이긴 하죠. 그런데 8강 정도 올라왔으면 다 고스로 봐야 돼. 그 도르트문트 챔스에선 이야기가 또 달라. 돌문 작년 준우승팀인데 약하다고? 이렇게 본다니까. 챔스에서 도르트문트는 또 달라. 안스파티 주고 덴벨레 영입 고고. 안스파티 여름에 떠날 가능성이 있다고 이야기가 나오고 있습니다. 형님 그래도 산초 이적 뉴스가 꾸준히 나와서 기뻐요. 네, 한국의 파우스님께서는 메뉴에 필요 없는 자원들을 어떻게 팔까? 하루 종일 그 고민에 빠져 있는 것 같아요. 안토니 잘해라, 레시포드 잘해라, 산초 잘해라, 나가라 뭐 이러고 있는 것 같습니다. 자, 덴벨레 스탯 보면은 17-18 시즌 3골, 18-19 시즌 8골, 19-20 시즌 1골, 20-21 시즌 6골. 지금 보세요. 킹북님이 남긴 글 보세요. 저게 1억짜리야. 우리가 1억 주고 지금 똥을 사왔어. 저게 1억짜리라고. 8골 넣었을 때 기뻐했어. 1억짜리가 8골 넣으니까 기뻐했다고. 뭐 메뉴 팬들에게 이런 얘기하면 안 되지만 여하튼 우리가 그랬다고. 경기는 뚜껑을 열어봐야 하는 거 맞습니다. 네. 아, 미넨 부상 선수가 너무 많아. 현복국님. 아, 그래도 모르겠어요. 아, 무시할라 이거 시즌아웃은 좀 크지 않나요? 시즌아웃 맞죠, 무시할라. 바이에른 뮌헨 입장에서는 전력 누수가 너무 커요. 인테르가 노장들이 많기 때문에 후반전에 체력적인 문제가 있다 할지라도 인테르 입장에서는 괜찮은데? 이런 생각 들지 않을까요? 야, 6시즌 동안 바르셀로나에서 넣은 것보다 올해 파리에서 넣은 골이 더 많은 듯. 저도 그렇게 느껴집니다. 자, 여러분들하고 대화를 나누다 보니까 벌써 50분이 돼서 빠르게 바르셀로나하고 베티스 경기 이야기를 한번 해보도록 하겠습니다. 자, 이 경기는 여러분이 얘기했다시피 1대1 무승부를 기록하면서 마무리가 됐습니다. 지금 이 순간 라리가에서 가장 컨디션 좋은 두 팀을 찾으라면 바르셀로나, 베티스입니다. 바르셀로나는 21경기 무패를 기록하고 있었죠. 18승 3무. 여기에 라리가에서 9연승을 기록하고 있었습니다. 반면에 베티스 같은 경우에는 공식 경기 7경기 우패를 기록하고 있었고 라리가에서는 6연승을 달리고 있었습니다. 베티스 역사상 라리가 최다 연승이 6연승이라고 합니다. 그래서 페레그리니 감독 입장에서는 바르셀로나 원정에서 승리했으면 7연승이 되면서 새로운 역사를 쓸 수가 있었는데 무승부로 막을 내렸습니다. 경기 매치 도미넌스 보면은 바르셀로나가 경기를 계속 주도해요. 그럼에도 불구하고 경기를 결정짓지는 못했습니다. 아쉬움이 남을 수밖에 없었죠. 선발 라인업 보면은 한지 플릭 감독은 아스날전도 좀 고민했던 것 같아요. 그리고 바르셀로나가 오사수나전부터 경기 일정이 너무 빡빡해. 쉬지를 못해. 주중 주말 계속 경기를 치르고 있어. 일주일에 2경기씩 치르는 건 그냥
너무 평범한 일상이야. 선수들이 지칠 수밖에 없죠. 자, 이니고가 몸 상태가 좀 안 좋아서 아라오가 선발 출전했고요. 그리고 올모가 부상이니까 가비가 선발 출전했습니다. 하피냐가 A매치 이후 관리가 필요하다고 해요. 그래서 이 경기에서 선발에서 제외돼서 페란 토레스가 선발 출전했습니다. 여러분, 페란 토레스가 최근 바르셀로나에서 공식 4경기 연속골이니까, 그리고 발렌시아 상대로 4경기 연속골을 넣었기 때문에, 죄송합니다. 베티스 상대로 4경기 연속골을 넣었기 때문에 저는 페란 토레스에 대해서 기대를 했습니다. 그리고 페란 토레스가 전반 7분 만에 놀라운 원터치 전진 패스로 가비의 골을 도와줍니다. 가비가 보러스 때 움직임이 좋았고 마무리도 너무나 멋있었고요. 여기에 페란이 측면에서 오는 패스를 원터치로 전진 패스를 넣어줬죠. 그래서 페란이 역시 베티스에 강하구나 이런 생각이 들 때 결정적인 득점기에 놓쳤고요. 그 다음부터 화면에 비춰지지 않고요. 그리고 패스를 계속해서 놓치는, 도움 기록할 때만 하더라도 상어였는데 어떻게 상어였던 애가 한순간에 정어리가 되냐. 너는 왜 경기 중에 상어와 정어리를 오락가락하는 거냐. 아쉬움이 있었습니다. 자, 베티스 같은 경우에는 4-2-3-1 포메이션을 갖고 나왔는데요. 저는 페그리니 감독 인정합니다. 이 감독 능구렁이에요. 이 감독 지략가입니다. 이 경기에서 4-2-3-1 포메이션 들고 나왔는데요. 좌우 풀백들 페라오하고 아이토르 루이바를 배치하면서 측면 스피드를 높여놨습니다. 왜? 상대의 측면 공격이 빠르니까 라민 얌을 막아야 되고 페란이라든가 발데를 막아야 되니까 측면 수비수들을 바꾸고 측면 수비수들의 에너지를 높여놨고요. 그리고 수비형 미드필더로 알티미라를 기용하면서 카르도소 알티미라 수비를 더 강화시킨 거예요. 그 대신 포르나이스를 왼쪽으로 올렸습니다. 포르나이스 로세소가 실질적인 플레이메이킹, 그리고 안토니가 앞으로 전진하고, 그리고 최전방의 쿠초가 왼쪽과 최전방에서 움직이는 모습이 나왔죠. 쿠초 경쟁력이 있습니다. 몸싸움 뛰어나고 스피드 있습니다. 문제는 슈팅의 정확도가 너무 부족했습니다. 그 점이 아쉽고요. 안토니, 바르셀로나가 수비 라인을 올리니까 뒤쪽 공간이 많았죠. 허허벌판에서 굉장히 빠르게 달려나가면서 공격 전개에 도움을 줍니다. 그런 모습들을 봤을 때는 페그리니 감독이 선발 라인업 굉장히 잘 짰다 그런 생각이 들었다는 거죠. 자, 바르셀로나 경기 중에 포메이션 보면은 19번 라민 야말이 최전방 쪽에서 많이 움직입니다. 이 경기 바르셀로나 오른쪽 공격에 너무 치우쳤어요. 라민 야말과 쿤데의 오른쪽 공격은 위력적인 거 인정합니다. 문제는 이 경기에서 왼쪽에 발데가 아이토르 루이바를 상대로 1대1 돌파가 안 됐어. 그러니까 왼쪽에 발데가 생각보다 부진했어. 그러니까 볼이 계속해서 오른쪽으로만 가는 거야. 그러다 보니까 라민 야말에 대한 의존도가 높아진 거예요. 근데 이 경기 보면서 느낀 게 라민 야말과 레반도프스키의 호흡이 잘 안 맞아. 요 경기는 그랬어요. 요 경기에서 호흡이 잘 안 맞았고 라민 야말의 마지막 판단, 선택 이것이 좀 아쉬웠어요. 저는 라민 야말의 장점은 패스에 있다고 생각해요. 드리블과 패스에서 워낙에 뛰어난 능력이 있기 때문에 플레이메이킹 능력이 매우 뛰어난 선수라고 생각하거든요. 그런데 이 경기에서 마지막 패스가 좀 아쉬웠다. 그러다 보니까 득점 찬스를 만드는데 나름대로 어려움을 겪었다. 그런 생각이 들고요. 다만 페란이 중앙 쪽으로 들어오면서 마치 레반도프스키하고 투토처럼 움직였고 그 밑에서 가비, 페들이 뛰어난 활약을 펼쳤습니다. 중앙 쪽에 가비, 페들이, 도용이 경기를 돌아가면서 푸는 모습이 있었습니다. 그 정도로 굉장히 뛰어난 미드필더 운영을 보여줬다고 보면 되는데 바르셀로나가 수비에서 공격으로 전환될 때 패스미스가 전반전에 좀 있기도 했어요. 자, 반면에 베티스 얘기를 해볼게요. 최전방의 쿠초, 최전방에서 돌격대장 역할을 하면서도 해결사 역할을 하려고 노력했죠. 이 선수의 결정력이 좋았다면 바르셀로나 더 어려웠을 거예요. 쿠초가 최전방과 왼쪽 측면에서 많이 빠졌고 7번의 안토니가 오른쪽에서 볼을 끌고 올라가는 역할을 많이 해줍니다. 그 대신 포르나이스가 중앙 쪽으로 들어와 있죠. 그래서 중앙 쪽에서 포르나이스가 활약을 하게 되고 그러다 보니 미드필더 라인에 카르도소, 포르나이스, 알티미라가 모여있는 모습이 나옵니다. 그리고 15번에 그 측면 수비수도 공격하자면서 좀 아쉬움이 있었던
그런 모습이 있었습니다. 전체적으로 수비 쪽에 초점이 맞춰져 있고 역습에 의해서 공격을 전개하려고 하는데 역습이 많이 효과를 봤다고 보긴 어렵습니다. 그럼에도 불구하고 페레그리니 감독 선수 교체도 효과적으로 하면서 결국은 이 경기 무승부를 얻어냅니다. 자, 이 경기 기록을 보면은 바르셀로나가 점유율이 74%인데 XG값이 1.31이에요. 그리고 한 골 넣었습니다. 물론 선수들이 후반전에 좀 지쳐 보이는 것도 사실이었고 경기 전체적으로 에너지 레벨이 떨어진다는 느낌도 들었어요. 그런데 점유율이 74%면 XG값은 더 높아야 되고 당연히 슈팅도 많아야 되고 유효 슈팅도 많아야 되고 골도 많아야 됩니다. 결정적인 기회가 두 번인데 한 골이라니까. 그러니까 바르셀로나는 이길 수 있는 경기를 놓친 거야. 반면에 베티스는 점유율이 26%, XG값이 0.31, 그리고 슈팅 6개, 유효 슈팅 2개, 한 골입니다. 그만큼 효율적으로 공격을 했고 결국 이 경기는 1대1 무승부로 막을 내리게 되죠. 안스파티는 들어오지 않았습니다. 송펠레 때문에 못 이긴 거 아닙니다. 내가 열렬히 응원했어. 미친 듯이 응원했어. 나의 죄라면 응원한 죄밖에 없어. 나는 진짜 열심히 응원했다고. 자, 선수 기록을 좀 볼까요? 네, 선수 기록을 좀 보면 라민 야말의 기록입니다. 라민 야말 오른쪽 측면과 하프 스페이스 쪽에서 정말 드리블 많이 했고요. 공격 전개 많이 했습니다. 라민 야말이 90분 출전해서 슈팅 4번, 유효 슈팅 1번입니다. 기회 창출이 없었고요. 패스 성공률이 72%인데 라민 야말을 고려하면 패스 성공률은 좀 아쉽긴 하죠. 여기다 드리블이 13번 시도해서 10번이나 성공했습니다. 공식 경기 42경기에서 13골 19개의 도움이고요. 골보다 도움이 많죠. 네. 그리고 라리가에서는 6골 11개의 도움을 했습니다. 2025년 들어서 공식 경기에서 7골 넣었고요. 라리가에서 1골 넣었어요. 제가 골 기록을 좀 늘려야 된다. 득점을 좀 더 많이 해야 된다 이렇게 얘기하는데 라리가에서 한 골에 멈춰있기 때문에 그러거든요. 2025년 들어서 얘기입니다. 그 골이 3월 16일 26라운드 아틀레티코전에서 넣은 골이긴 한데 골수를 좀 늘려야 됩니다. 그래야지만 라민 야말은 무기가 지금 더 많아질 수가 있거든요. 라민 야말은 솔직하게 얘기해서 제 욕심이죠. 지금도 너무 잘하긴 합니다만 더 잘할 수 있을 것 같아서 욕심을 한번 표출해 봅니다. 자, 그리고 가비가 이 경기에서 골을 넣은 건 매우 중요하죠. 가비가 뇌진탕 증상 이후로는 만족할 만한 활약을 못했는데 이 경기에서 90분 출전해서 한 골을 넣었습니다. 슈팅 2개, 그리고 유효 슈팅 하나, 기회 창출 2회, 패스 성공률이 92%, 롱패스 성공률 100%, 4번 시도해서 4번 다 성공했습니다. 가비가 살아난 거는 바르셀로나 입장에서는 희소식이 아닐 수가 없습니다. 그리고 가비는 저돌적이고 굉장히 많이 뛰기 때문에 히트맵 보면은 미드필더 라인이 거의 다 뭐 빨간색으로 봐도 무방할 것 같지 않나. 네, 물론 이제 가비가 오른쪽 측면에서 많이 뛰었던 그런 장면들이 있다 보니까 왼쪽에서 이제 페드리가 올라오거나 더용이 올라오는 장면도 있었고요. 가비가 살아난 건 희소식이라고 할 수가 있겠고요. 그리고 베티스에서 나탕 선수가 골을 넣긴 했지만 나탕을 뽑는 게 아니라 저는 아이토르 루이발이 너무나 인상적이었어요. 아이토르 루이발이 오른쪽 윙백으로 나왔거든요. 여러분 아이토르 루이발은 윙어, 윙백, 좌측 윙어도 봅니다. 근데 이 오른쪽 윙백으로 나와서 정말 많이 뛰었고요. 그리고 발데하고의 호흡에서 발데를 막는 데 있어서 효과를 발휘한 장면이 굉장히 많았습니다. 이 경기에서 뭐 90분 출전해서 수비 쪽에서 놀라운 활약을 펼쳤고요. 그리고 올 시즌에 골은 한 골밖에 없어요. 라리가에서는 골이 없긴 한데 그렇다 할지라도 수비수로 나와서 이 정도 해주면 당연히 인상적이라고 얘기할 수밖에 없죠. 자, 마지막으로 이 경기 기록을 좀 보자면 이 경기에서 양팀이 1대1 무승부를 기록하면서 전반기 2대2 무승부, 후반기 1대1 무승부. 그래서 이 두 경기에서 무승부를 기록했습니다. 양팀이 06-07 시즌에 전후반기 1대1 무승부 이후 처음으로 전후반기 무승부를 거뒀다고 해요. 항상 승자가 나왔다는 거죠. 그 다음에는. 근데 그러지 않다는 얘기고요. 바르셀로나가 올 시즌 베티스에게 5대1로 승리한 적이 있죠. 그건 코파델레이 16강에서였고요. 라리가에서는 두 경기 모두 무승부를 기록했습니다. 자,
베티스 경기까지 돌아봤습니다. 네, 테베스를 보내라. 테베즈 얘기하는 거야? 테바스를 얘기하는 거야? 애매한데 테베스는 테베즈일까? 테바스일까? 여하튼 라리가 회장에 대한 불만도 지금 굉장히 많이 나오고 있죠. 네, 바르셀로나하고 라리가하고 지금 좀 정면 충돌하는 그런 느낌인데 누가 이길지 뭐 좀 봐야 되겠고, 이게 뭐 다니 올모와 파우 빅토르 선수 등록하고도 관련이 있는 문제니까요. 물론 이제 지금은 CSD에서 인정을 안 해줬기 때문에 선수 등록에 문제가 없는 상태이긴 한데, 다음 시즌에는 바르셀로나가 또다시 라리가 셀러리캡 문제에 직면할 수가 있을 것 같아서 그 문제가 어떻게 될지 좀 봐야 되겠고, 그리고 요 얘기는 하나만 덧붙일게요. 여러분 라리가 주심, 이게 제가 이 시간마다 라리가 주심 비판해서 좀 미안한데 이거 문제가 좀 심각한 거 아닌가요? 이 경기 주심이 만사노 주심이었거든요. 걸리적거려. 역습 전개하는데 디에고 요렌테랑 충돌하더니만 가비랑 충돌을 했어. 아니 세비하고 아틀레티코 마드리드 경기 세자르 소토 주심 똑같은 장면이 나왔습니다. 걸리적거려. 아니 심판 판정도 문제인데, 솔직히 이거 제라르 마르틴 코너킥 얻어내는 장면, 코너킥이 인정이 안 됐지만 그거 코너킥이거든요. 뭐 이런 이야기까지 내가 해야 되나? 참 내가 되게 털털한 사람이고 나름대로 대범하다고 생각하는데 내가 쪼잔하게 이런 얘기까지 해야 되나? 만사노 주심, 세사르 소토 주심, 내가 이런 얘기까지 해야 되나? 하물며 이 경기 막판에 하피냐가 부심하고 말싸움이 붙었어요. 그게 하피냐는 코너킥이라고 생각했는데 부심이 골킥을 선언했나 스로인을 베티스 쪽으로 줬나, 하여튼 언쟁이 붙었는데 그 하피냐는 아니다, 우리 볼이다 이렇게 항의한 거죠. 근데 부심이 거기서 너 조용히 해, 그러니까 좋게 얘기하면 조용히 해야 하고 나쁘게 얘기하면 닥쳐라 이거 아니에요. 그 하피냐가 흥분했지. 경기 끝나고 나서 그 만사노 주심에게 얘기했죠. 그러니까 뭐 한지 플릭 감독이라든가 선수들이 하피냐가 흥분하니까 자제시키려고 굉장히 노력했거든요. 하물며 경기장을 찾은 테어 슈테겐 같은 경우도 자제하라고 막 그런 모습까지 나왔으니까 이 문제가, 저는 그래요. 그러니까 제가 테바스 회장에 대해서 뭐 비판적인 자세로 얘기를 하고 있고 라포르타 회장도 물론 잘하는 건 아닌데, 그런데 지금 뭐 구단들의 셀러리캡 문제, 구단들의 선수 등록 이런 걸로 문제를 일으킨 것보다는 근본적인 문제를 해결해 줘야죠. 라리가 주심들 문제라든가 경기 일정 문제라든가 이런 문제부터 해결을 해줘야 되는 거 아닌가. 그래 내가 쪼잔해서 그래, 쪼잔 영주라고 해도 할 말 없어. 근데 이런 문제부터 먼저 해결을 해줘야지 라리가를 보는 팬들이 계속해서 보게 되죠. 그러니까 라리가 팬들이 만약의 경우 이 바르셀로나 베티스, 그래 아틀레티코는 승리했으니까 그건 논외로 치고 이 경기 보고 나서 주심에 대해서 어떻게 생각하겠어요? 그 전 주심들이 이상한 판정을 한 거 보고 어떻게 생각하겠습니까? 다시 라리가를 보고 싶어 하겠어요. 개인적으로 좀 화가 나더라고요. 그렇습니다. 다음 시간에는 주심 얘기 없이 그냥 깔끔하게 판정이 나와서 그냥 경기 내용과 승패 얘기만 했으면 좋겠습니다. 자, 우승 경쟁을 나누는 세 팀이 희비가 엇갈린 라리가 30라운드 이야기였습니다. 여러분 저는 다음 주 월요일 날 7시에 돌아오도록 하고요. 여러분 이번 주 금요일 축구장이 라이브 시간 잊지 마세요. 챔피언스 리그 리뷰해 드립니다. 저 말고 장지현 해설위원이 리뷰해 드니까 축구장의 시간도 라이브 꼭 함께 봐주시기 바라겠습니다. 여러분 그러면 이것으로 저는 마치도록 하겠습니다. 다음 주에 봬요. 제발.